นะคะ คุณผู้ชมคะ เดี๋ยวจะพาคุณผู้ชมไปที่นครพนมกันแน่ค่ะ ไปเบิ่งทางทหารใหม่กันแน่นะคะ โดยทางมณฑลทหารบกที่ 210 ค่ะ เพิ่นได้เปิดโอกาสให้กับน้องๆ คนเล็กนะคะ หรือว่าพลทหารใหม่ ได้ใช้มือถือนี่ล่ะค่ะ โทรหาครอบครัว เพื่อที่จะเติมพลังก่อนที่จะฝึกจริงนั่นเองค่ะ โดยที่ค่ายพยอดเมืองขว้าง อำเภอเมือง จังหวัดนครพนม บรรยากาศกะเต็มไปด้วยความอบอุ่นนะคะ และกะความรักที่อบอวลไปทั่วทั้งหน่วยฝึกทหารใหม่ มณฑลทหารบกที่ 210 นะคะ เมื่อทางหน่วยเพิ่นบอกว่าเปิดโอกาสสุดพิเศษให้กับน้องคนเล็ก หรือว่าทหารใหม่ผลัดที่ 1/2568 ได้ใช้โทรศัพท์ไปพูดคุยกับครอบครัว คุยแล้วก็บ่แม่นคุยธรรมดาเด้บาดนี้ ฮ้องไห้ น้ำตามันก็ไหลออกมานำนะคะ คิดฮอดพ่อ อันนี้ก็ถือว่าเป็นการคลายความคิดถึง แล้วก็เติมพลังใจให้กัน ก่อนที่จะเริ่มการฝึกอย่างเข้มข้นนั่นเองนะคะ เพิ่นโทรหาผู้ใดเนาะ มันคือไห้เนาะค่ะเนาะ อันนี้คือภาพความผูกพันระหว่างน้องทหารใหม่กับครอบครัวผ่านสายโทรศัพท์ เป็นสิ่งที่น่าประทับใจเป็นอย่างยิ่งค่ะ หลายคนก็ได้ยินเสียงพ่อ ได้ยินเสียงแม่ ได้ยินเสียงพี่น้อง หรือแม้กระทั่งได้ยินเสียงหลานโตน้อยๆ นะคะ เพิ่นก็กั้นน้ำตาไว้บ่อยู่ เสียงพูดคุยที่เต็มไปด้วยความห่วงใย คำให้กำลังใจ และก็คำอวยพรต่างๆ ก็ส่งตรงถึงหัวใจของเหล่าพลทหารใหม่ เสมือนว่าเป็นยาวิเศษที่ซอยบรรเทาความกังวล และก็ความเหงาที่อาจจะเกิดขึ้นในช่วงแรกๆ ของการปรับตัวเข้าสู่ชีวิตทหารค่ะ ก็มีการวิดีโอคอลนะคะ โทรไปหากัน เห็นหน้ากันแบบนี้ มันก็อยากคิดฮอดกันแน่อยู่เด้นะคะ ซึ่งทางร้อยโทภานุวิทย์ โพธิ์ชัยแสนค่ะ เพิ่นเป็นรักษาการผู้บังคับกองร้อยมณฑลทหารบกที่ 210 ผู้บังคับหน่วยฝึกทหารใหม่ มทบ 210 ค่ะ เพิ่นบอกแบบนี้ค่ะ เพิ่นบอกว่าเฮาเข้าใจดีค่ะ ว่าการเข้ามาเป็นทหารใหม่ และก็ต้องห่างจากครอบครัวเป็นเทื่อแรก อาจเป็นเรื่องที่ท้าทายสำหรับน้องๆ ทุกๆ คน การเปิดโอกาสให้ได้พูดคุยกับคนที่ฮักก็เป็นสิ่งสำคัญ และก็สำคัญอย่างยิ่งในการที่จะเสริมสร้างขวัญและก็กำลังใจ ให้พวกเขาได้มีพลังกายพลังใจที่เข้มแข็ง พร้อมที่จะเผชิญหน้ากับการฝึกในมื้ออื่นได้อย่างเต็มที่นั่นเองนะคะ นี่คือเสียงของรักษาการผู้บังคับการกองร้อยนั่นเองนะคะ ซึ่งกิจกรรมในเทื่อนี้ก็แสดงเห็นถึงความใส่ใจและก็ความเข้าใจของ มทบ 210 ที่มีต่อน้องๆ ทหารใหม่ บ่ต้องมองเพียงแค่การฝึกทางร่างกายและก็ระเบียบวินัยเท่านั้น แต่ก็ยังให้ความสำคัญกับสภาพจิตใจ และก็ความรู้สึกของพลทหารใหม่ทุกคน และก็เป็นการกระทำเล็กๆ น้อยๆ แบบนี้ล่ะค่ะ จะซอยหล่อหลอมให้น้องคนเล็กเติบโตเป็นทหารที่เข้มแข็งทั้งร่างกายและก็จิตใจ พร้อมที่จะเป็นกำลังสำคัญของกองทัพภาคที่ 2 และก็ประเทศชาติต่อไปนั่นเองนะคะ มื้อนี้เฮาก็ได้เห็นน้ำตาของทหารเนาะ ครับ ค่ะ